좋아하는 집사를 좋아해요. 냥. 좋아 집사. 좋아 집사. 좋아하는 집사 껌딱지예요. 이런, 잠이 덜 깼나봐요. 부랴부랴 옷을 챙기고 있어요. 집사는 확신의 비인간이에요. 집사는 씻는 중이에요. 성취하고 세수하고 하품. 아직 잠이 덜 깼어요. 중요한 걸 확인하고 있어요. 중요한 야식 메뉴요. 애 돌잔치 사진처럼 애 그냥 내려놓고 먹거나 손에 쥐고 눈좀 편하게 안 뜨거든요. 원래 신대승 편하게 계속 지하게 뜨는 거야. 그걸 찍을 진짜 12시간 찍을 수 있는 막내로 찍은 나 진짜 막 자세 어떻게 바꿔는 모를 텐데 옷 갈아입혀도